지금 당장 확인해보세요. 이 세 가지 증상이 동시에 나타난다면 단순 피로가 아니라 진짜 위험한 경고일 수 있어요. 첫 번째는 호흡 곤란. 숨이 쉽게 차고 계단 몇 개만 올라도 가슴이 터질 듯이 답답하다면 심장 질환의 신호일 수 있어요. 특히 이전엔 아무 문제 없던 사람에게 갑자기 이런 증상이 생겼다면 심혈관계 점검을 꼭 받아야 합니다. 두 번째는 기침. 기침이 2주 넘게 지속된다면 그건 그냥 감기가 아니라 폐렴, 결핵, 신부전과 같은 중증 질환의 가능성도 있습니다. 특히 가래가 함께 나온다면 절대 방치하시면 안 됩니다. 세 번째는 체중 변화. 먹는 것도 그대로인데 살이 빠지거나 이유 없이 늘어난다면 갑상선 기능 이상 또는 암의 초기 증상일 수 있어요. 바로 병원 가셔야 합니다.